좋아요와 구독 눌러주세요 숲속대장 나르고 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 숲속대장 아들사람이 나르고 나르고 바람아 어디 있니? 나르고 나르고 괜찮아? 괜찮아? 사람 때문에 이게 뭐야? 침술쟁이 바람도 뭐야 바람도 어딨어? 네 옆에 있잖아 어디? 어디? 어디 따는 거야? 바람을 해치고 심술쟁이 바람 가만 안 둘 거야 어떻게? 난 보이지도 않는데 안 보이죠? 안 보인다고 못 찾을 것 같아? 한번 찾아보렴 꼭꼭 숨어야지 흐흐흐흐 후 나르고 나르고 바람은 안 보이는데 어떻게 찾아? 잘 보면 어디 있는지 보이거든 바람 기다려라 우리도 찾아봅니다 동작 바람아 또 어디 숨었냐 바람이 바람이 물 위를 지나고 있어 물 위 아우 또 들췄네 또 들췄네 바람이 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 씨앗을 데리고 날아가고 있어 바람이 씨앗을 데리고 날아가고 있어 아우참 또 어디로 사라진 거야? 아우참 또 어디로 사라진 거야? 어? 어? 으아 다르고 바람이 오약해 있어 아우참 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 침술꾸러기 바람 어디로 갔어? 여깄지 으응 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 바람다 바람 거기서 거기서 바람 바람 거기서 바람 벗어라 거기서다니까 아이고 힘들어 심술쟁이 바람 때문에 이게 뭐야 도대체 바람 어디 있는 거야 네 앞에 있잖아 와 시원하다 바람 시원해 뛰어다니다 바람 맞으니까 정말 시원하다 심술쟁이 바람이 시원하고 고마운 바람이 됐네 바람 넌 정말 숲속 들어오세요 야야호 야야호 가만히 기울여봐 숲이 속삭이는 소리를 바람은 보이지 않지만 나무를 흔들고 씨앗을 날아가게 해주고 물결을 일으키지 친구들도 숲에 오면 바람이 어디에 있는지 찾아봐 숲속으로 오세요 야야호 야야호 푸르른 마음을 나눠 숲과 우리들은 친구 삐약삐약 빵야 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 우리들의 신나는 유치원 삐약삐약 빵야 빵야 신난다 TV 유치원 신난다 TV 유치원